지역 혁신 중소벤처기업에 집중적으로 투자하는 지역 뉴딜 벤처펀드가 전국에서 처음으로 부산에서 조성됩니다. 부산시는 11일 부산국제금융센터에서 한국벤처투자기술보증기금과 지역 뉴딜 벤처펀드 조성을 위한 업무협약을 맺었습니다. 지역 뉴딜 벤처펀드는 기술보증기금과 부산시 등에서 모펀드를 만든 뒤 민간기관에서 출자를 받아 천억 원 규모의 자펀드를 조성해 지역의 혁신 중소벤처기업에 투자하는 방식으로 운영됩니다. 지역 뉴딜 벤처펀드는 부산을 시작으로 지역별로 조성될 예정입니다.